హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు మీరంతా? నేనైతే చాలా బాగున్నాను. ఈరోజు వచ్చేసరికి నా వ్లాగ్లో నేను చూపించబోతున్నాను. మా ఇంట్లో ఉన్న లవ్ బర్డ్స్ ఉన్నాయి కదా, ఆ లవ్ బర్డ్స్ని చూపించబోతున్నాను. ప్రతి వీడియోలో వీటి సౌండ్ వస్తూనే ఉంటుంది, బ్యాక్గ్రౌండ్ మ్యూజిక్ లాగా. అందుకని వాళ్ళ మీకు వాటిని చూపిద్దాం అనుకుంటున్నాను. మా దగ్గర వచ్చేసరికి 3 కేజెస్ ఉన్నాయండి. మొత్తం వచ్చేసి దీంట్లో వచ్చేసి ఒక్కొక్క సెట్లో ఒక్కొక్క పెయిర్ వేసాము. నార్మల్గా అయితే ఇది పెద్ద కేజ్ కాబట్టి దీంట్లో నేను 4 పెయిర్స్ వేసాము. 4 పెయిర్స్ ఉన్నాయి. ఇక్కడ 3 కనిపిస్తున్నాయి కదా మనకి. ఇంకొకటి ఏం చేస్తుందంటే ఆల్రెడీ పిల్లల్ని చేస్తూ ఉందన్నమాట లోపల. ఇప్పుడే లోపలికి వెళ్ళిపోయింది కదా, కుండలో ఉంది. పిల్లల్ని చేస్తుంది. పిల్లలు కూడా వస్తాయి బయటికి, వాటిని కూడా నేను చూపిస్తాను. అదేమవుతుందంటే లోపలే ఉంటుంది. ఇది వచ్చేసరికి మేల్ బర్డ్ అనమాట. చూసారు కదా, బేబీ బర్డ్ బయటకు వచ్చింది. వాటికి లైట్గా హెయిర్ కూడా వచ్చేసింది. లైట్గా హెయిర్ వచ్చింది. మామూలుగా అయితే 1 ఇంచ్లో పుడతాయండి ఇవి పిల్లలు అనేవి. ఇప్పుడు కనిపిస్తున్నది వచ్చేసి బేబీ బర్డ్ అనమాట. మీకు పైనుండి చూపిస్తున్నాను ఒకసారి ఓవరాల్ వ్యూ కేజ్ ఎలా ఉందో. ఇది పెద్దది కాబట్టి 4 పెయిర్స్ వేసాము. అంతకు మించి వేస్తే ఏమవుతుందంటే ఇప్పుడు వేరే పేరు ఎగ్స్ పెడుతూ ఉంటే ఏమవుతుందంటే అవి బయటకు తీసుకొచ్చి పడేస్తూ ఉన్నాయి ఎగ్స్ అన్నీ కూడా. మేము వచ్చేసరికి కుండలు పెట్టాం. కుండలు పెడితేనే ఖచ్చితంగా పిల్లల్ని చేస్తాయి, లేకపోతే చేయవన్నమాట. అందుకని చెప్పేసి మేము ఇక్కడ కుండలు పెట్టాము. ఆ కుండలు కూడా కొంచెం స్పేషియస్లా ఉండేలా చేసాము. ఇది వచ్చేసరికి వాటికి వేసే ఫుడ్ 2 టైప్స్ ఆఫ్ ఫుడ్స్ తీసుకొస్తాం మేము. ఒకటి సన్నగా ఉంటుంది గింజలు, రెండోది వచ్చేసరికి కొంచెం లావుగా ఉంటుంది. లావుగా ఉన్న గింజలు ఫుడ్ వేసాను నేను ఇప్పుడు. ఇది వచ్చేసి ఏం చేస్తుందంటే పొట్టు వదిలేస్తుంది, లోపల ఉన్న సీడ్ తింటుంది అనమాట. మామూలుగా మనం తొక్క తీసుకొని తింటూ ఉంటాం కదా, అలా తింటూ ఉంటాయి. ఇది వచ్చేసరికి వేస్ట్. ఇప్పుడు వరకు ఏమవుతుందంటే కుండలో ఎగ్స్ పెడుతూ ఉంటుంది కదా, ఎగ్స్ పెట్టినంత వరకు ఫీమేల్ బర్డ్ బయటికి రాదు. ఫీమేల్ బర్డ్ ఎప్పుడు బయటకు వస్తుందంటే ఆ పిల్లలు పెద్దయి కొంచెం జుట్టు వచ్చి వాటంతటికి వాటి ఫుడ్ తినేలా ఉన్నప్పుడు బయటకు వస్తుంది ఫీమేల్ బర్డ్. అప్పటి వరకు ఫీమేల్ బర్డ్ బయటికి రాదనమాట. బయటికి రాకుండా మ్యాక్సిమం ఇవి వచ్చేసరికి 5 ఎగ్స్ పెడుతుంది ఒక్కొక్క బర్డ్ వచ్చేసి. 5 ఎగ్స్ పెడితే దాంట్లోంచి 2 or 3 చేస్తాయి మినిమం చేస్తే. మిగిలిన ఎగ్స్ అన్నీ ఏం చేస్తుందంటే కొన్ని రోజులు ఆగిన తర్వాత దాంట్లో ఉన్న కుండలో ఉన్న వేస్ట్ అంటే ఎక్స్క్రిటరీ సిస్టమ్, ఇది ఏదైతే ఎక్స్క్రీట్ చేస్తుందో వేస్ట్ అంతా బేబీ బర్డ్స్ ఏవైతే ఎక్స్క్రీట్ చేస్తాయో ఇవన్నీ కూడా కుండలోంచి బయటకు నెట్టేస్తాయి. చూసారా, ఇలా కుండలో ఇలా ఉంది మొత్తం వేస్ట్ అంతా. మీకు బేబీ బర్డ్స్ని చూపిద్దామని చూస్తున్నాను ఇక్కడ. మ్యాక్సిమం ట్రై చేస్తున్నాను బేబీ బర్డ్స్ని చూపించడానికి. కనిపించకుండా చేస్తుందని మదర్ బర్డ్ వచ్చేసరికి బేబీ బర్డ్స్ని కనిపించకుండా రెక్కల కింద దాస్తూ ఉంటుంది వాటిని. చూసారు కదా, ఒకటానికి బ్లూ హెయిర్ స్టార్ట్ అయింది లైట్గా. అంటే అన్నిటికీ ఒకటే కలర్స్ రావాలని లేదు. పేరెంట్కి ఉన్న కలర్ వేరుగా రావచ్చు, లేకపోతే బేబీ బర్డ్స్కి వేరే కలర్ కూడా రావచ్చు. మేము వచ్చేసరికి ఫస్ట్ 2 పెయిర్స్ తీసుకొచ్చాము. ఇది వచ్చేసరికి నార్మల్ బర్డ్స్. ఇవి కూడా ఇందాకడ ఉంది కదా ఫీమేల్ బర్డ్, వాటి పిల్లలే ఇవి కూడా. ఇవి పెద్ద అయిపోయినాయి, ఇప్పుడు మళ్ళీ సెకండ్ టైం పెడుతుంది. మేము వచ్చేసి అంతకుముందు తీసుకొచ్చాము, వేరే బర్డ్స్ తీసుకొచ్చాము. ఒక 2 పెయిర్స్ తీసుకొచ్చాము, అంటే 4 బర్డ్స్ తీసుకొచ్చాము. అవి పెయిర్ అయిపోయి పిల్లల్ని చేస్తున్నాయి ఇలాగా. ఇక్కడ 2 పెయిర్స్ ఉన్నాయి కాబట్టి మేము ఏం చేసామంటే 2 కుండలు పెట్టేసాము. ఏ పెయిర్కి ఆ పెయిర్. ఇదేంటంటే ఎక్స్ట్రా కుండ పెట్టాము, ఎందుకంటే అవి అప్పుడప్పుడు దాంట్లోకి వెళ్ళి ఆడుతూ ఉంటాయి అన్నమాట. అందుకని చెప్పేసి ఇలా పెట్టాము. ఇది వచ్చేసరికి ఫీమేల్ బర్డ్. ఇది డోర్. ఈ డోర్లోంచి నేను ఓపెన్ చేసి ఫుడ్ వేస్తూ ఉంటాను వీటికి. ఇక్కడ ఉంది చూసారా, ఇది ఇంకో మేల్ బర్డ్. అది ఫీమేల్, ఇది మేల్ బర్డ్ అనమాట. వీటికి ఫుడ్ వచ్చేసరికి నేను రెగ్యులర్గా డైలీ 2 టైమ్స్. చూసారా, బేబీ బర్డ్ బయటకు వచ్చింది. ఈ బేబీ బర్డ్ని చూపించడానికి దాని నుంచి ట్రై చేస్తున్నాను. ఒకటి వచ్చింది, ఇంకొకటి కూడా రావాలి. నేను చూపించడం మర్చిపోయాను దాన్ని. అప్పుడు వీడియో షూట్ చేస్తున్నాను అనుకున్నాను, కానీ షూట్ చేయట్లేదు, చూసుకోలేదు నేను. ఇంకోటి కూడా వెనక వచ్చేసింది. ఇలా బయటకు వచ్చేస్తాయి అనమాట కొన్ని రోజులకి. సరే అండి, బేబీ బర్డ్స్ ఇది 1 కేజ్ అనమాట. చూసారా, 2 వచ్చినాయి బేబీ బర్డ్స్. ఇంకోటి కూడా లోపల ఉంది. సరే, ఇంకో కేజ్లో చూపించేస్తాం మీకు. ఇది వచ్చేసరికి మా సెకండ్ కేజ్ అనమాట. ఇక్కడ బయట ఉంది కదా, ఇది వచ్చేసి పైన ఉన్న మేల్ బర్డ్. ఇక్కడ వచ్చేసరికి ఒక పెయిర్ ఉంది, ఫుడ్ తింటూ ఉన్నాయి కదా. ఇది ఒక మేల్, ఒక ఫీమేల్ అనమాట. దీంట్లో ఉన్న బర్డ్ బ్లూ కలర్దేమో మేల్ బర్డ్, గ్రీన్దేమో ఫీమేల్ బర్డ్ అనమాట. ఈ 2 పెయిర్ అయినాయి. కానీ ఇవేంటంటే అడల్ట్స్ కాదు, చిన్న బేబీస్. కాబట్టి ఏమవుతుందంటే
ఇంకా అది ఎగ్స్ పెట్టట్లేదు. పైన ఉన్నదేమో అడల్ట్స్ అనమాట. పైన ఇందాకడ గ్రీన్ కలర్ బ్లూ కలర్ చూయించాను గదా! ఈ బ్లూ కలరు యాక్చువల్‌గా మేము తెచ్చిన పెయిర్ వచ్చేసరికి ఫస్ట్ పెయిర్ ఈ బ్లూ కలర్ లోపల కుండలో ఉంది గదా! యెల్లో కలర్ ఇది అనమాట. ఇవి మెయిన్ బర్డ్స్. ఇవన్నిటిని పిల్లల్ని చేసినాయండి. మేము ఆల్రెడీ ఒక 6 బర్డ్స్ బయట వేరే వాళ్ళకి గూడా ఇచ్చేసాము. ఇదొచ్చేసరికి మా సెకండ్ కేజ్. ఇలా చుట్టూ ఎందుకు కట్టామంటే ఏమవుతుందంటే ఇది ఫుడ్ పొట్టు వదిలేస్తుందని చెప్పాను గదా! పొట్టు అనేది కరెక్ట్‌గా మనలాగా తినలేవు గదా! మొత్తం కింద పడిపోతూ ఉంటాయి. నేను వీక్లీ వన్స్ క్లీన్ చేస్తాం వీటిని. క్లీన్ చేసిన తర్వాత ఏమవుతుందంటే అప్పుడప్పుడు ఇవి రెక్కలు ఆడిస్తూ ఉంటే ఏమవుతుందంటే ఆ పొట్టంతా బయటకొచ్చేస్తుంది. కింద పడిపోతుంది. అందుకని ఏం చేసామంటే మేము చుట్టూ ఇలా కట్టేసాం వీటికి. ఇదొచ్చేసరికి దీని గ్రీన్ కలర్‌లో బాక్స్ కనిపిస్తుంది గదా! ఇదొచ్చేసరికి ఈ పిట్టలకి ఫుడ్డు. వీటికి ఇప్పుడేంటంటే ఈ 4 బర్డ్సే ఉన్నాయి గాబట్టి దీనికి డైలీ వన్స్ ఇస్తే సరిపోతుంది. అక్కడ బర్డ్స్ పిల్లల్ని చేస్తున్నాయి గదా! పిల్లలకి గూడా ఫుడ్ కావాలి గాబట్టి డైలీ 2 టైమ్స్ ఇస్తాను దానికి నేను. ఇది ప్రెజెంట్ అయితే ఎగ్స్ పెడుతుందనుకుంటా. అందుకనే లోపలుంది కుండలో. ఇదొచ్చేసరికి ఇంకో కుండ పెట్టాం గానీ ఇది ఊరికే వేస్ట్, వేరే పెయిర్ కోసం అని పెట్టాం. కానీ అవి వెళ్ళట్లేదు దాంట్లోకి. వీటికొచ్చేసరికి మేము రెగ్యులర్‌గా ఈ ఫుడ్‌తో పాటు కాల్షియం గూడా వేస్తాం. ఇదొచ్చేసరికి మా థర్డ్ కేజ్. దీంట్లో వచ్చేసరికి ఇది అంతకుముందు ఫస్ట్ తెచ్చిన కేజ్ అనమాట. ఈ పైనది పాడైపోతే మేమేం చేసామంటే ఇలా కవర్ చేసేసాము. వీటికొచ్చేసరికి ఇక్కడ కింద కుండ పెట్టాము. పైన పెట్టడానికి కుదరదు కాబట్టి దీంట్లో వెళ్ళేసి ఎగ్స్ పెడతాయి ఇవి గూడా. ఇవి గూడా అడల్ట్స్ కాదు. నార్మల్ బర్డ్స్, బేబీ బర్డ్స్. ఇదొచ్చేసరికి దీనికి ఫుడ్డు, పక్కన వాటర్. దేనికి దానికి సెట్. ఇక్కడ ఈ క్లిప్ ఎందుకు పెట్టామంటే కాల్షియం పెట్టడానికి. కాల్షియం గూడా పెట్టాలండి వీటికి. అప్పుడప్పుడు కాల్షియం పెడితే ఏమవుతుందంటే ఎగ్స్ ప్రాపర్‌గా వస్తాయన్నమాట. సరే అండి, బేబీ బర్డ్స్ అయిపోయినాయి గదా! నేను బిగ్ బజార్‌లో కొంచెం చిన్న షాపింగ్‌కెళ్ళాను. అది చూపిస్తాను ఒకసారి. సో, ఫైనల్‌గా మనమొచ్చేసాం బిగ్ బజార్‌కి. బిగ్ బజార్‌కి నేనెందుకొచ్చానంటే, చిన్నికన్న గాడికి ఏదైనా టాయ్ కొనిపిద్దామని వచ్చామనమాట. వాడు నార్మల్‌గా వాడికి ఇలాంటివి నచ్చవు, సాఫ్ట్ టాయ్స్. వాడు వేరే బొమ్మలు చూస్తున్నాడు. నాకివి చాలా నచ్చినాయి. చూసారా, డాల్ఫిన్ మీద చిన్న బేబీ డాల్ఫిన్ ఉంది. నాకు నచ్చిందిది. అందుకని మీకు కూడా చూపిస్తున్నాను. చాలా బాగున్నాయండి. కాకపోతే కొంచెం కాస్ట్ ఎక్కువ. కాస్ట్ ఎక్కువ పెట్టినా కూడా ఇవి చాలా బాగుంటాయి. ఈ బొమ్మలనేవి చాలా బాగుంటాయి. టెడ్డీ బేర్స్‌లో కూడా చాలా వెరైటీస్ ఆఫ్ టెడ్డీ బేర్స్ ఉన్నాయి. నేను మాక్సిమం షూట్ చేద్దాం అనుకున్నాను. ఇక్కడ ఒక చిన్న బేబీ టెడ్డీ బేర్ ఉంది. నాకెందుకో చిన్నవి నచ్చుతాయి పెద్దవాటి కన్నా గూడా. ఇదొక చిన్న టెడ్డీ బేర్. ఇప్పుడు క్రిస్మస్ కోసం చిన్న శాంటా గూడా పెట్టారు. చిన్న శాంటాస్ ఇదిగో ఇక్కడ చూపిస్తున్నాను గదా! ఇలాంటి శాంటాస్ గూడా ఉన్నాయి. చాలా ఉన్నాయి. ఇప్పుడు క్రిస్మస్ నడుస్తుంది కాబట్టి సీజను. మొత్తం క్రిస్మస్ శాంటా ఉంది. నెక్స్ట్ క్రిస్మస్‌కి పిల్లలకి శాంటా క్లాస్ గెటప్ కోసం క్యాప్స్ పెడతాం గదా! అవి గూడా ఉన్నాయి. ఇది ఇంకో రోలో చూపిస్తున్నాను టెడ్డీ బేర్స్. చాలా బాగున్నాయి టెడ్డీ బేర్స్ అనేవి. నాకు చాలా నచ్చినాయి. వాళ్ళొచ్చేసరికి హాట్ వీల్ సెట్స్ అలాంటివి చూస్తూ ఉన్నారు. ఈలోపు నేను ఇవి చూస్తున్నాను. ఇది చాలా బాగుందండి ఎలిఫెంట్. నాకు నచ్చింది ఈ ఎలిఫెంట్ అనేది. సరే అండి, ఇక్కడున్న బొమ్మలు కూడా చూసేసేయండి మీరు. షాపింగ్‌కి వెళ్ళబోయే ముందు ఏం చేశానంటే, నేను ఇక్కడ ఫిష్ ఫ్రై కోసం ఫిష్‌ని మ్యారినేట్ చేసి పెట్టేశానండి. మ్యారినేట్ చేయడం కోసం నేను అంటే వచ్చిన తర్వాత ఫ్రై చేసుకోవడానికి ఈజీగా ఉంటుంది. చక్కగా మ్యారినేషన్ అయ్యి చక్కగా సాల్ట్ అవన్నీ పడతాయి ముక్కలకి. అందుకని చెప్పేసి నేను ఇక్కడ మ్యారినేట్ చేస్తున్నాను వెళ్ళే ముందు. మ్యారినేషన్ కోసం నేను ఇక్కడ వచ్చేసరికి ఈ చేప పేరు వచ్చేసరికి ఏంటంటే రాగిడి చేప అనమాట. నేను మొత్తం 2 సైడ్స్ ఉప్పు పట్టేలాగా ముక్కల్లో తిప్పుకుంటూ ఉప్పు పట్టిస్తున్నాను వీటికి. మ్యారినేషన్ చేసుకోకపోతే అసలు ఫిష్ ఫ్రై అనేది చేసుకోవడం వేస్ట్ అండి. ఉత్తగా చప్పగా తిన్నట్టు ఉంటుంది గానీ నార్మల్‌గా టేస్టీగా అనిపించదు. చప్పగా అనిపిస్తది. అందుకని చెప్పి మ్యారినేషన్ కంపల్సరీ. నేను చూసారు కదా, ఇలా పల్చగా చల్లుతూ ఉన్నాను. అలాగే చల్లుకోవాలి మ్యారినేషన్‌కి. లేకపోతే ఏమవుతుందంటే సుద్దలు పడిపోయి సరిగ్గా మ్యారినేట్ అవ్వదు. ఒక చోట ఉప్పు ఎక్కువ, ఒక చోట ఉప్పు తక్కువలాగా తెలుస్తుంది. ఈ ఫిష్ ఫ్రై వచ్చేసరికి నా స్టైల్‌లో నేను చేస్తున్నాను. దెన్ నెక్స్ట్ ఇక్కడ వచ్చేసరికి పొడి మసాలా యాడ్ చేస్తున్నాను. పొడి మసాలా వచ్చేసరికి నేను ఇంట్లోనే తయారు చేస్తాను. ఈ మసాలా రెసిపీ కూడా త్వరలో వస్తుంది. నేను చూపిస్తాను. పొడి మసాలా కూడా యాడ్ చేస్తున్నాను. ఇక్కడ వచ్చేసరికి కొంచెం ఎవరి టేస్ట్‌ని బట్టి వాళ్ళు యాడ్ చేసుకోవాలి. నేను మాక్సిమం 99% మొత్తం అన్ని మసాలాలన్నీ ఇంట్లోనే రెడీ చేస్తాను. రెడీమేడ్‌వి అసలు యూజ్ చేయను.
ఇంకా తప్పదు అంటే తప్ప ఎప్పుడైనా వేస్తాను. నెక్స్ట్ ఇక్కడ వచ్చేసరికి పసుపు యాడ్ చేస్తున్నాను. పసుపు యాడ్ చేసుకోవడం వల్ల మంచి కలర్ వస్తుంది ఫిష్ ఫ్రైకి. అందుకని చెప్పి పసుపు యాడ్ చేస్తున్నాను. ప్లస్ వచ్చేసరికి ఏమవుతుందంటే ఫిష్ అనేది నార్మల్‌గానే కొంచెం స్మెల్ వస్తూ ఉంటుంది కదా! నీచు వాసన అనేది. ఇలా నీచు వాసన రాకుండా కూడా చేస్తుంది పసుపు అనేది. నెక్స్ట్ వచ్చేసరికి పసుపు వేసిన తర్వాత నేను యాడ్ చేస్తున్నాను. కొంచెం కారం కూడా యాడ్ చేస్తాను. ఈ కారం కూడా నేను ఇంట్లోనే పట్టించేస్తానండి. మా మమ్మీ పట్టిస్తుంది రెగ్యులర్‌గా, తనే పంపిస్తుంది నాకు. ఇది వచ్చేసరికి సాంబార్ కారం అంటాం మేము మా ఏరియాలో వచ్చేసరికి. కొంతమంది మసాలా కారం అని కూడా అంటారు. ఈ కారము కూడా యాడ్ చేస్తున్నాను. కారం వచ్చేసరికి ఎవరి టేస్ట్‌ని బట్టి వాళ్ళు యాడ్ చేసుకుంటే సరిపోతుంది. ఇవన్నీ నేను చేత్తోనే మసాలాలు ఎందుకు వేస్తున్నానంటే చక్కగా ఈవెన్‌గా స్ప్రెడ్ అవుతాయి స్పూన్‌తో వేసుకునే దానికన్నా కూడా. అందుకని చెప్పేసి నేను ఇలా చేత్తోనే వేస్తాను. కారం కూడా వేసేసాం కదా! చూసారు కదా! ఇప్పుడే కొంచెం కలర్‌ఫుల్‌గా అనిపిస్తుంది. కారం యాడ్ చేసేసిన తర్వాత ఇప్పుడు వచ్చేసరికి దీంట్లో నేను అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేస్తాను. అల్లం వెల్లుల్లి పేస్ట్ కూడా నేను ఇంట్లోనే రెడీ చేసి పెట్టుకుంటాను. అల్లం వెల్లుల్లి పేస్ట్ కూడా. అల్లం వెల్లుల్లి పేస్ట్ కూడా ఎలా రెడీ చేసుకుంటానో నేను అది కూడా మీతో చూపిస్తాను. నేను నెక్స్ట్ ఒక ఎపిసోడ్ అంతా మసాలాలు ఏవైతే నేను ఇంట్లో యూజ్ చేస్తానో ఆ మసాలాలన్నీ ఎలా చేసుకోవాలో నేను ఒక ఎపిసోడ్లో మొత్తం చూపించేస్తానండి. ఇప్పుడు వచ్చేసరికి ఏదైతే మనం సాల్ట్, కారము ఇవన్నీ మసాలా వేసుకున్నామో ఈ మసాలాలన్నీ ఫిష్‌కి 2 సైడ్స్ పట్టేలాగా మనం చక్కగా చేత్తో మిక్స్ చేసుకోవాలి. ఇలా రబ్ చేసుకుంటే ఏమవుతుందంటే చక్కగా లోపలికి ఇంకుతూ ఉంటుంది ఫిష్‌కి అనేది. మొత్తం నేను 2 సైడ్స్ మొత్తం మసాలా అంతా అప్లై చేస్తాను. లోపల కూడా అప్లై చేసుకోవాలి. చక్కగా సాల్ట్‌లో నుండి వచ్చిన వాటర్ తోటి చక్కగా ఉప్పంతా లోపలికి ఇంకుతూ ఉంటుంది. ఈ సాల్ట్ కొంచెం ఎలాగో ఫిష్‌లో కొంచెం లైట్‌గా వాటర్ ఉంటుంది కాబట్టి ఆ వాటర్ సాల్ట్ మెల్ట్ అయిపోతుంది. ఆ మెల్ట్ అయిపోయి చక్కగా లోపలికి ఇంకుతుందనమాట. నేనైతే ఎప్పుడు ఇదే స్టైల్‌లో చేస్తానండి ఫిష్ ఫ్రై. మీరు ఎంతమంది ఇలాంటి స్టైల్‌లో చేస్తారో నాతో కామెంట్ సెక్షన్‌లో ఖచ్చితంగా షేర్ చేసుకోండి. ఒకవేళ వేరే ప్రాసెస్ ఏదైనా ఉంటే నాతో చెప్పండి. నేను డెఫినెట్‌గా అది కూడా ట్రై చేసేస్తాను. మొత్తం మసాలా అయితే పట్టించేసుకుందాం దీన్ని. జస్ట్ ఒక 5 మినిట్స్ ఖచ్చితంగా మిక్స్ చేసుకోవాలండి. లేకపోతే అలా ఎక్కడియక్కడే ఆగిపోతాయి. నేను మొత్తం మిక్స్ చేస్తాను. చూసారు కదా! ఇలా అప్లై చేసేసుకోవాలి. మొత్తం నేను అప్లై చేసేస్తున్నాను. అప్లై చేసేసాను. ఇప్పుడు వచ్చేసరికి దీనికి మూత పెట్టేసి పక్కన పెట్టేస్తాను. దాదాపు 1 అవర్ రెస్ట్ ఇచ్చేస్తాను నేను. నేను బయటికి వెళ్ళొచ్చేసరికి మినిమం 1 అవర్ పడుతుంది. 1 అవర్ తర్వాత నేను ఫ్రైయింగ్ స్టార్ట్ చేస్తాను. 1 అవర్ తర్వాత ఫిష్ పీసెస్ ఇలా వచ్చేసినాయి చూడండి. వాటర్‌గా చెప్పాను కదా! సాల్ట్‌లోంచి వాటర్ వస్తాయని. ఇలా వచ్చేసినాయి. మాక్సిమం 1 అవర్ కన్నా ఎక్కువే నానినట్టున్నాయి. హాఫ్ అన్ అవర్ అయితే సరిపోతుందండి ఫ్రైయింగ్‌కి. నేను బయటికెళ్ళొచ్చేసరికి మ్యారినేట్ అవుతాయి కాబట్టి 1 అవర్ పట్టింది. 1 అవర్ మ్యారినేట్ అయింది. ఇప్పుడు వచ్చేసరికి ఫ్రైయింగ్ టైమ్ అనమాట. ఫ్రైయింగ్ కోసం ఇక్కడ నేను ప్యాన్ పెట్టేసాను. ఇలా వెడల్పు ప్యాన్ అయితే ఏమవుతుందంటే ఆయిల్ తక్కువ పడుతుంది. ప్లస్ వచ్చేసరికి పీసెస్ కూడా మనం పెట్టుకోవడానికి ఈజీగా ఉంటుందని నేను ఇక్కడ వెడల్పు ప్యాన్ తీసుకున్నాను. నార్మల్‌గా అయితే చాలామంది అట్ల పెనం అంటాం కదా! అది కూడా పెట్టుకోవచ్చు. కానీ నా దగ్గర ఈ ప్యాన్ ఉంది. ఇది వచ్చేసరికి నేను ఇక్కడ షాలో ఫ్రై చేస్తున్నాను. డీప్ ఫ్రై చేయట్లేదు. అందుకని కొంచెం ఆయిల్ యాడ్ చేస్తున్నాను. ఒక 2, 3 స్పూన్స్ ఆయిల్ అయితే సరిపోతుంది ఫ్రైయింగ్ కోసము. నేను అందుకని కొంచెమే తీసుకున్నాను. ఈ ఆయిల్ హీట్ అయ్యేంత వరకు మనం వెయిట్ చేద్దాం మనం. ఆయిల్ హీట్ అయిపోయింది. ఇప్పుడు వచ్చేసరికి ఏదైతే మనం మ్యారినేట్ చేసి పెట్టాం కదా! ఈ ఫిష్‌ని నేను ఇక్కడ దీంట్లో వేసేస్తున్నాను ఫ్రైయింగ్ కోసము. ఇవి వచ్చేసరికి మధ్యలో పీసెస్ తీసుకోవాలండి. ఫ్రైకి ఎప్పుడు మనము లాస్ట్ పీసెస్ తీసుకోకూడదు. లాస్ట్ పీసెస్‌లో ఏమవుతుందంటే బోన్స్ ఎక్కువ ఉంటాయంట. తల దగ్గరున్న పీసెస్, తోక దగ్గరున్న పీసెస్ తీసుకోకుండా మధ్యలో ఉన్న పీసెస్ తీసుకోవాలి మనం ఫ్రైయింగ్‌కి ఎప్పుడైనా కూడా. ఇక్కడ వచ్చేసరికి ఫ్రైయింగ్ చేద్దాం. ఫ్రైయింగ్ కన్నా ముందు ఫస్ట్ వచ్చేసరికి ఫిష్ కుక్ అవ్వాలి. అందుకని నేనేం చేస్తున్నానంటే ఇక్కడ లో ఫ్లేమ్‌లో కుక్ చేస్తాను. లో ఫ్లేమ్ అంటే సిమ్‌లో పెట్టేసి 2 సైడ్స్ వచ్చేలా కుక్ చేస్తాను. మూత పెట్టుకుంటే ఫస్ట్ బాగా కుక్ అవుతుంది. అటు సైడ్, ఇటు సైడ్ తిప్పుకుంటూ మనం కుక్ చేసుకోవాలి. సిమ్‌లో పెట్టుకొని కుక్ చేసుకున్న తర్వాత ఫ్రైయింగ్‌కి వెళ్ళాలి మనము. ఫస్ట్ లేకపోతే ఏమవుతుందంటే పైన మాడిపోతుంది, లోపల పచ్చి పచ్చిగా ఉంటుంది. అందుకని చెప్పేసి ఇక్కడ నేను 2 స్పూన్స్‌తో తీసుకుంటున్నాను ఇలా తిప్పుకోవడం కోసం. లేకపోతే ఏమవుతుందంటే ఫిష్ పీస్ అనేది ఇలా రౌండ్‌గా కాకుండా విరిగిపోతూ ఉంటుంది. అందుకని చెప్పేసి నేను ఇలా 2 స్పూన్స్ యూజ్ చేస్తున్నాను. మూత పెట్టేసి ఫస్ట్ 2 సైడ్స్ ఉడికించుకోవాలి.
చూసారు కదా, ఇలా తిప్పుకుంటూ మనం ఉడికించుకోవాలి. అంటే ఆల్మోస్ట్ ఇటు పక్క ఫ్రై అయిపోయింది. అందుకని రెండో సైడ్ ఫ్రై అవ్వడం కోసం నేను అటు పెట్టేశాను. మళ్ళీ మూత పెట్టేసి ఫస్ట్ కుక్ చేస్తాను. జస్ట్ ఒక 10 మినిట్స్లో మనకి ఫిష్ ఫ్రై అనేది రెడీ అయిపోతుంది. చూసారు కదా, ఫిష్ అనేది ఉడికిపోయింది. నేను చూస్తున్నాను ఇక్కడ. ఇప్పుడు వచ్చేసరికి హై ఫ్లేమ్లో పెట్టుకొని, హై ఫ్లేమ్లో 2 సైడ్స్ జస్ట్ ఒక 1 మినిట్ ఉంచితే ఏమవుతుందంటే మంచి కలర్ వచ్చేస్తుంది ఫిష్ ఫ్రైకి అనేది. చూసారు కదా, ఒక సైడ్ ఆల్రెడీ వచ్చేసింది. ఇంకో సైడ్ టర్న్ చేశాను నేను. ఇప్పుడు కుక్ చేసుకోవాల్సిన అవసరం లేదు. మనం ఫ్రైయింగే కాబట్టి హై ఫ్లేమ్లో పెట్టేసి ఈ మూత తీసేసి ఫ్రై చేసుకోవాలి. మనం మూత తీసేస్తే చక్కగా రోస్ట్ అయిపోతుంది ఫిష్ పీస్ అనేది. ఫిష్ పీసెస్ రెడీ అయిపోయినాయండి. ఇప్పుడు వచ్చేసరికి నేను వీటిని ప్లేట్లోకి తీసేస్తాను. నేను ఇక్కడ 4 పీసెస్ మ్యారినేట్ చేశాను 4 పీసెస్ మ్యారినేట్ చేసి పెట్టాను కదా. ఈ ఫస్ట్ వచ్చేసరికి 2 పీసెస్ వేసాను. వెడల్పు ప్యాన్ అయితే మనం ఒకేసారి 4 కూడా వేసుకోవచ్చు. కానీ నేను ఇక్కడ చిన్న ప్యాన్ తీసుకున్నాను కాబట్టి 2 పీసెస్ అట్ ఏ టైం ఫ్రై అయినాయి. దెన్ నెక్స్ట్ వచ్చేసరికి ఈ ఆయిల్ వచ్చేసరికి నెక్స్ట్ వాటికి సరిపోదు. మళ్ళీ నేను కొంచెం ఆయిల్ యాడ్ చేస్తున్నాను ఇక్కడ. ఆయిల్ యాడ్ చేసేసి నెక్స్ట్ రిమైనింగ్ పీసెస్ కూడా యాడ్ చేసేస్తున్నాను ఇక్కడ. వీటిని కూడా సేమ్ అదే ప్రాసెస్లో మనం ఫ్రై చేసుకుంటే సరిపోతుంది. ఫైనల్గా నా ఫిష్ ఫ్రై మొత్తం రెడీ అయిపోయింది. వీటిని కూడా నేను ప్లేట్లోకి తీసేసుకుంటాను. ఇవి చూసారు కదా, చక్కగా మంచి కలర్ వచ్చింది. ఇలా మధ్యలో పీసెస్ అయితే ఏమవుతుందంటే బోన్స్ తక్కువ ఉంటాయి, ముళ్ళు అనేవి తక్కువ ఉంటాయి. ఫ్రైకి తినడానికి ఈజీగా ఉంటుంది. ఆల్రెడీ నాకు చిన్నకనగాడికి కొంచెం తినిపించాను, బాగుంది టేస్ట్ అన్నాడు. అందుకని చెప్పేసి వాడి కోసమని నేను మధ్యలో పీసెస్ ఇస్తాను. జనరల్గా ఫ్రైకి మధ్యలో పీసెస్ ప్రిఫర్ చేయండి, బాగుంటుంది. సరే అండి, ఈ వీడియో ఇక్కడితో ఎండ్ చేస్తున్నాను నేను. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మళ్ళీ మిమ్మల్ని నెక్స్ట్ వీడియోలో మీట్ అవుతాను. అంతవరకు బాయ్.